레디 액션. 어차피 앞에는 자막만 넣을 거니까 뭐 대충 이런 거 해주고 기 좀 파주고 뭐 할 거 없냐? 아까 그거 옛날 거라고. 그럼 뭐 요런 거? 요런 거 하면 되는 거야? 그래. 그 다음 뭐 맷돌 좀 돌려주고 이 정도면은 나의 마음 충분히 표현되지 않았나? 박스 어디 갔어? 박스를 가지고 야 가면 쓰고 벗고 할 뻔했잖아. 가면 써주고 가보자. 자, 편집점 잘 잡아. 여기 간지 다시 여기 간지 언박싱 이렇게 하면 다 되는 거잖아. 알아서 잘 편집해라. 하나 놔두고 편집점 어디로 뜯는 거지? 여긴가? 박스를 뜯어. 그 다음에 꼬깃꼬깃해서 이거 잘 오케이 버리고 뭐가 들었지? 야 진짜 아이폰 얻었어. 야 이거 내가 가지면 안 되냐 이거 진짜? 자, 박스는 꺼주시고 다음 여기에는 뭐 에어팟 4 들어있겠지? 야, 근데 이거를 진짜 주는 날이 오긴 오네. 이거 역시 우리 거짓말을 안 해. 우리는 뜯어볼까? 야 근데 이거 좀 잘 안 뜯기는데 이거 원래 잘 뜯겨야 되는 거 아니냐? 어떻게 된 거야 이거? 어디 다시 잡아봐. 자 여기 뜯는다. 이번에 한 번에 가자. 뜯어 진짜 뜯어. 근데 이 국방 새끼 보다 개자리 났어. 뜯어. 약간 몰라. 야, 뜯어야겠다 그냥. 에어팟 4 대박. 와 이것도 주는 거야? 박스 꺼져. 쓸었다고? 몰라. 짜잔. 이 정도면 된 거 같아? 뭐 먹으러 갈래? 점심 먹어야지. 어떡할래? 더 찍어? 다음 거? 이상하다고?